끝없이 펼쳐진 산세는 오늘도 파란 하늘 아래 그 위험을 드러내고 눈 속에도 숨길 수 없는 자연의 생명력은 숨가쁜 삶의 무게를 잠시 잊게 합니다. 눈이 많이 왔네. 눈이 오니까 깨끗하고 좋네. 왠지 마음까지 깨끗해지는 것 같고. 오늘은 또 어떤 자연인이 이 아름다운 자연의 풍경에 위로받으며 살고 있을까요? 집이다. 찾았네. 저 집 맞겠지? 눈으로 뒤덮인 산속에 자연인의 터전이 숨어 있었네요. 오 뭐야. 오 이거 백봉오 골개 맞죠? 자연인 대신 닭들이 반기네요. 여기 닭판이구만 닭판. 안녕. 강아지도 있고. 안녕 반가워. 얘는 꼭 날 닮았네. 다리가 짧은 게. 알았어 알았어 나도 반가워. 깜짝이야. 뭐야 이건 또. 안녕. 저기도 있었네. 동물들을 많이 키우시네. 엄청나가. 자연 속에서 자유롭게 논의는 모습이 좋아 보이는 건 사람뿐 아니라 동물들도 마찬가지네요. 괜찮아요. 네.